음, 스멜! 고조리라도 이게 무슨 의미인지는 알거야. 지장 찍고 안 그럼! 얼굴에 물 보이시게요. 아, 아니? 오케이, 일단 보고요. 생각보다 스케일이 좀 작으시네요. 한 달에 한 번 주는 건가? 너 지금 나랑 장난하니? 내가 이렇게 준 돈이 소소하다 이 거야? 너 사람 제대로 잘못 건드렸어. 나 굉장히 예민해요. 아니, 뼛속까지 거지 근성이라 쳐도 말이지. 아닌 척할 염치도 자존심도 없는 거야? 돈 받았으면 떨어지던가, 아니면 더 달라 그래서 제대로 떨어지던가 해! 스멜, 릴렉스 스멜. 너도 스멜. 스멜. 프랑스로 오일을 좋아할지. 그리고 그들은 다 잠시 다 내어버린다.